안녕하세요. 정진남입니다. 오늘 소개해드릴 매물은 울산 울주군 두동면 만아리에 위치한 전원주택 매매입니다. 자연 녹지지역이며 토지면적은 약 179평입니다. 구조는 일반 목구조, 주택면적은 약 41평입니다. 방향은 남향, 승인일은 2011년 11월 30일, 입주일은 계약 후 협의하시면 됩니다. 주택의 구조는 방 4개, 욕실 2개, 거실, 주방, 창고, 미니 왕토방, 다용도실로 되어 있습니다. 주택 정보입니다. 난방은 기름 보일러, 수도는 상수도, 오폐수는 직관로입니다. 주택의 위치는 박재상 유적지가 약 3분, 두동면사무소와 두동초등학교가 약 7분, 구영리가 약 20분, 장검 IC가 약 25분 거리입니다. 주인분께서 희망하시는 매매 금액은 4억 2천만 원입니다. 진입로입니다. 도로는 나쁘지 않으며 주차는 마당이나 도로에 하시면 됩니다. 앞마당은 자갈과 디딤석, 시멘으로 예쁘게 되어 있으며 관리가 편리합니다. 주택은 정남향으로 햇볕이 잘 드는 모습입니다. 정원수와 꽃들로 꾸며져 있고 조금만 정리하시면 더욱 예쁘게 변할 듯 합니다. 주택 옆으로 소나무 숲이 있어 소나무 향이 가득합니다. 미니 황토방을 만들어 두었으며 군불 떼는 곳입니다. 여기는 바베큐장으로 활용하시면 좋을 듯 합니다. 창고가 넓어서 농기구와 지저분한 짐을 보관하기 좋습니다. 내부 세탁실로 통하게끔 되어 있습니다. 여기는 보일러실 겸 창고입니다. 현관 오른쪽 한면은 신발장이며 중문이 설치되어 있습니다.
거실은 층고가 높고 서브창이 설치되어 있으며 남향으로 햇볕이 잘 듭니다. 벽난로가 있어 겨울에도 훈훈하게 지낼 수 있습니다. 주방은 디귿자로 되어 있고 냉장고 2대 들어갈 공간이 있습니다. 여기는 식탁을 두거나 독서하기 좋은 다용도 공간입니다. 미니 황토방으로 난방은 군불과 판넬 겸용이며 판넬은 철거 가능합니다. 여기는 다용도실이며 야외로 통하는 문이 있습니다. (1층) 큰 방은 서쪽으로 창이 있고 안쪽에 드레스룸이 넓게 되어 있습니다. 공용 욕실입니다. 샤워 부스가 설치되어 있습니다. 작은 방은 북쪽으로 창이 있고 안쪽에 매립형 붙박이가 있습니다. (2층) 큰 방은 북쪽과 동쪽으로 창이 있고 안쪽에 욕실이 있습니다. 욕실은 조금 작으며 샤워 부스와 환기창이 설치되어 있습니다. (2층) 두 번째 방입니다. 매립 붙박이가 있으며 남향으로 햇볕이 잘 듭니다. 울산 울주군 두동면 만아리에 위치한 전원주택 매물이었고요. 구독, 좋아요 부탁드립니다.
지금까지 시청해주셔서 감사합니다.